하양고양이 몇 일 차지? 근데 몇 일 차예요? 그냥 몇 일 차 말하지 말죠. 제가 이제 쓰였습니다. 그리고도 뽑으려고 그러고 근데 오징이 지금 엄마가 드라마를 켜놔서 방송에 불편해져도 이해해 주시기 바랍니다. 지금 거 보여줄게요. 제가 뛴 적이 없을 때 동안 많이 올려놨거든요. 시청자 여러분들 죄송합니다. 이렇게 하는 거고 이쪽을 다 일단 모으고 제가 피가 많이 나갔네. 이렇게 해서 일단 나 한 마리 주고 에라니 모르겠다. 제가 지금 거 보여줄게요. 넌 나한텐 좋아하지 않는다. 나 50몇이라고. 됐습니다. 여러분들 보온성 돼 있었죠? 이제 얘로 바꿔줄 거예요. 나중에 가루거리냐 생각해도 독 데미지. 공부해서 좋은 대학 갈걸. 좋은 학교 나와서 직업도 좋은 데 구할걸. 좀 당연히 죽지. 땀나니? 이거요? 땀 맞아요. 왜 이렇게 땀나? 몰라요, 저도. 그렇게 말해주는 사람이 형부랑 태민이밖에 없어. 얼라리. 근데 슬쩍 했어. 형도 이거 연태한테 절대 말하면 안 된다. 연태는 결혼하고 싶댔어. 걔는 연애도 처음이고 걔도 잘못 받을 것 같네. 이게. 신경 쓰는 거 싫어. 보스요? 저기요. 이거 다시 돌아가야 되거든요. 지금. 혜민이는 어머니 정말 좋아한단 자, 지금 치우는 캐릭터랑 혜민이 좋아. 공격한 캐릭터를 가지고 있어요. 내가 둘 사이에서 어떻게 그런 소리를 해. 얘는 속도죠, 당연히. 형한테 진짜 엄마의 걸리네. 길 모아서 길을 충전. 길 충전해서 길을 충전해서 안돼. 길 충전해서가 안 됐어. 길 충전해서 야. 자기는 그랬나? 나도 당신이 그런 전에 당신 수 외할머니 친할머니한테 다 돌려나갔었는데 이렇게 다시 길을 진짜 최대한 빨리 달려야 됩니다. 이제 무조건 살 길은 달리기다. 인정. 대신 길을 모아서 길을 충전해서 하여튼 김 선생 이 자식 이거 나한테 걸리기만 해봐 그냥. 근데 김프로랑 김 선생님이랑 형장부터 걸렸는데. 네, 또다시 길을 충전해야죠. 진짜 너무 안 됐다. 그러게 말이야. 근데 김프로 엄마가 그렇게 이상하게 길을 모으는 거 실패. 글쎄 그걸 모르겠어.
진짜 이상한 길마 아니면 둘째 서 때문인지. 하긴 자식 앞에서는 다들 이성을 상실하죠. 한 마리니까 대충 부모님도 그렇고. 이렇게 도와주면서 수하고 우영이 길을 나중에 자기 기대에 못 미치면 길을 데리고 오면 어떡할 거야? 모아 나는 사 색 달린 여자는 아니야. 안 돼. 이렇게 no 잠깐만. 미랑 다시 먼저 됐고요. 10레벨이 됐어요. 드디어 상검수 레스토랑 우리 너는 할아버지랑 저 방송국 피직하고 가자. 필요할 테니 그런 게 있어. 여기 룬이네요. 이따 갑시다. 우리끼리 정말 간다. 이따 봐. 늦지 말고 와. 알았어. 선생님 어때요? 검사 결과 좋나요? 저희 뭐부터 준비하면 돼요? 윤우철 씨는 6년 만에 복원하신 거죠? 네. 수술 전에도 말씀드렸다시피 정관 복원율에 비해 임신 성공률은 시간이 지날수록 훨씬 더 떨어지거든요. 정말 지독한 독꽃의 향기나네요. 정상 단계에서 이번에 관찰되지 않고 있습니다. 네? 진짜 지독할 것 같은데 그러니까 현재로선 그러니까 제가 몽골이 캐릭터 사용하죠. 몽골이 캐릭터가 지금 한 마리 좀 사냥해볼게요. 지금 게트 몽골이가 아니군요. 아니야 이거 이거구나. 너 왜 이래? 무슨 일이야? 윤서방은? 무슨 일이야? 여기 가보시면 병원 다녀온 거 아니야? 이걸 여시면 왜? 변화가 안 좋아? 이렇게 나올 것을 알기 때문에 오 실버 짱맛짱 따사 이쪽을 어떻게 얻었지? 뭐라고? 아니 그게 무슨 소리야? 결과가 그래. 크리티컬 명주 나 이런 거 없지? 실버님이 다 알아서 해줍니다. 전 그냥 여기 와서 여기 해준 다음에 왔다 갔다 엄마한테 야단 맞을 것 같은데. 할아버지가 엄마랑 싸워주면 되니까요. 괜찮아요. 우와 실버님 아직 못 왔는데 맞아요? 우리 엄마 싸움 되게 잘하고. 그래? 그럼 이렇게 하면 되겠다. 할아버지가 왜 스킬이 있네요. 대신 야단 맞아줄게. 응? 그럼 되지? 네. 손녀세요? 아니, 내 손자 여기 광물술가 있네요. 닮았어요. 그렇다면 진짜요? 아그 있죠. 킵 하나. 우리 붕어빵이 얘 보스가 나온다. 맞다. 세 번째 우리랑 할아버지가. 여기요. 저 지금 피해갈게요. 우리야, 너 이렇게 입으니까 진짜 예쁘다. 정말? 할아버지가 뭐야? 사주신 거야. 할아버지 감사합니다. 시몬님 캐릭터 뭐길래 저렇게 세지? 시몬님 캐릭터 도대체 뭐길래 저렇게 세나?
나보다 더 예쁘지? 아이고 아니야. 네가 훨씬 더 예뻐. 제가 많이 좀 얻어야 돼서 캐릭터 볼 거예요. 저렇게 실버님 같은 캐릭터? 아쉽네요. 제가 다시 초기 데이터 다운 중이니 하나도 안 중요하다고. 이것도 다 경험이라고 했던 사람이 누구더라? 플라이 기술 친절 알갱이 친절 알갱이 친절 알갱이가 터짐. 아니 친절 알갱이가 터짐. 탁. 됐다. 응, 되게 떨렸는데 대사 안 틀리고 잘했어. 잘했어. 우리도 잘했고, 우린 안 떨렸어? 저는 하나도 안 떨렸어요. 대사도 집에서 연습한 대로 잘했어요. 미션 3개 있죠. 그냥 줄. 오, 많이도 주네요. 3개만 더 오면 된다. 숲의 여왕 거처로입니다. 햄버거? 응? 오르스? 진주가 전화 안 받아서요. 왜 스킨 장착했나요 이거? 진주가 물어보고 싶은데 시청자분들. 헤어지자고 해놓고 핸드폰을 꺼놨어요. 헛? 실례인 줄 알면서도 이렇게 찾아왔습니다. 따라와요. 골라 학명은 라고릴라예요. 그래서요. 다람쥐가 달리거라. 내게 걸린 다람쥐요. 다람쥐는 또 왜 나와? 아닙니다. 제가 그냥 먼저 받아요. 햄버거네 얘가 아주. 제 지금 거 보여드릴게요. 몬스터 한 방. 아니 넌 안 치우고 뭐하니? 이제 일어났어? 아니, 어이구 이렇게 좋은 옷을 어디서 났대요? 아유, 비니 할아버지가 사줬잖아요. 그 오디션 보는 여간 부잣집 딸내미. 아 얘는 남자 상대해줘야지. 와 얘는 또 뭐야? 햄버거야. 따라따따따. 애들 엄마가 싫어한 것인데. 치즈. 우리 미정이는 나도 그렇지만은 거. 애들이 짜. 질색이에요. 할아버지한테 오르스 이젠 죽여. 힘들었어. 반대편이 되긴 되는데. 고마워요. 이렇게 옷도 사입히고 애들 둘이나 건사해주고 고생했어요. 아유 고생하면서 고생을 해요. 50대 최는가요? 방송국 구경하고 재밌었어요. 비나, 너도 오늘 느꼈겠지만 너도 자신감을 키워야 돼. 어? 슬라이드. 사람들 앞에서 연기하려면 얼굴도 좀 뻔뻔하고 그래야지. 오늘도 그 드라마 찍는 사람 앞에서 인사하면 막 부끄럽다고. 그러면 안 돼. 우리처럼 그냥 불편해 좀 삭제.